ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। नमः ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामी इति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 హరే హరే, హరే కృష్ణ. సో ఈరోజు ఈ కార్యక్రమానికి భక్తులందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ 18 రోజుల్లో భగవద్గీత పూర్తి చేసుకున్న తర్వాత మనము పవిత్ర నామ మహిమలు అనేటువంటి అంశంలోకి కొన్ని రోజుల పాటు ఈ పవిత్ర నామాలు, ఆ భగవంతుని యొక్క పవిత్ర నామాలను గురించి మనము తెలుసుకుందాము. ఆ నామాల యొక్క మహిమలను గురించి తెలుసుకుందాం. సో సాధారణంగా మానవ జీవితము ఆ భగవంతుణ్ణి అర్థం చేసుకోవడానికే ఉద్దేశించబడినది అని చెప్తారు. కానీ ఆ చపల చిత్తము, ఆ లక్ష్య రహితంగా జీవించడం కాదు అని ఇక్కడ కృష్ణుడే భగవంతుడు. భక్తి విధానము ద్వారానే అతడు అర్థమవుతాడు. ప్రస్తుత కలహాల కపట ఈ యుగానికి అంటే కలియుగానికి చైతన్య మహాప్రభువు బోధించిందే అత్యంత ప్రామాణికమైనటువంటి భక్తి యోగ పద్ధతి అని చెప్తారు. ఆ చైతన్య మహాప్రభువు భక్తుని రూపంలో ఉన్నటువంటి సాక్షాత్తు శ్రీకృష్ణుడే. ఆత్మానుభూతికి అత్యంత సరళమైనటువంటి పద్ధతి అంటే హరే కృష్ణ మహామంత్ర కీర్తనను ఆయన బోధించారు. సో అలాగే ఆయన చెప్తారు, ఆ బోధన కీర్తనే హరే కృష్ణ మహామంత్రం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ చైతన్య మహాప్రభువు భవిష్యవాణి పలికినట్లుగా ఈ మహామంత్ర కీర్తనము కేవలము భారతదేశానికే కాకుండా, అంటే భారతదేశానికే పరిమితం కాక ప్రపంచ మొత్తంగా వ్యాపించి ప్రపంచవ్యాప్తంగా ఇస్కాన్ ద్వారా ఈ నామ సంకీర్తన పద్ధతి ప్రపంచవ్యాప్తంగా సుప్రసిద్ధం చేయడానికి కృష్ణ కృపామూర్తి అయినటువంటి శ్రీల ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు ఆ చైతన్య మహాప్రభు ద్వారా శక్తి ప్రదానము కావించబడ్డారు అని చెప్తూ ఉంటారు. సో ఆ విధంగా వారు ప్రపంచ వ్యాప్తంగా ఇప్పుడు ఈ హరే కృష్ణ మహామంత్రాన్ని వారు ప్రచారం చేసినటువంటి వారు ఇస్కాన్ సంస్థ ద్వారా. ఇస్కాన్ సంస్థను ప్రారంభించి ఇక చేసేవారు. సో అలాగే మనము ఈ సాధన చేసేటువంటి విధానాలలో ముఖ్యంగా మన నిత్య జీవితంలో ఆ విశుద్ధ కృష్ణ ప్రేమ అనేటువంటి చర్మ లక్ష్యాన్ని సాధించడానికి ఈ సంకీర్తన ఏ విధంగా దోహదపడుతుంది అనేటువంటి అంశాన్ని మనము చూడవచ్చు. సో ఇక్కడ ఈ పవిత్ర నామము ఏదైతే ఉందో ఇది ఈ పవిత్ర నామము ఈ యుగానికి అంటే ఈ కలహాల కపట యుగానికి అంటే కలియుగానికి ఇది సారథ్య ఏకైక మంత్రము, ఏకైక ధర్మంగా చెప్పబడినటువంటిది ఈ హరే. సో దీన్ని ఆ బృహన్ నారదీయ పురాణంలో ఈ విధంగా దాన్ని చెప్పబడినటువంటిది. హరేర్నామ
హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ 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 గతిరన్యదా. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్. సో ఈ పవిత్ర నామము, అదే హరే కృష్ణ మహామంత్రము, ఈ కలియుగానికి ఇవ్వబడినటువంటి సో ఈ యుగ ధర్మంగా ఇవ్వబడినటువంటిది. ఈ యుగానికి సార్వత్రికమైనటువంటి మరియు ఏకైక ధర్మము అది. సో అది ఈ విధంగా చెప్పబడుతుంది. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ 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 గతిరన్యథా. అంటే దీని అర్థం ఏంటంటే, ఈ కలహాల కపట యుగంలో ముక్తికి భగవన్నామ కీర్తనము ఒక్కటే మార్గము, అన్యోపాయము లేదు, అన్యోపాయము లేదు, అన్యోపాయము లేదు అంటూ చెప్పబడింది. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం. అంటే ఈ కలహాల కపట యుగంలో, కలియుగంలో ముక్తికి భగవన్నామ కీర్తనం, నామ సంకీర్తన యజ్ఞము అంటాం. సో ఈ నామము, ఆ ముక్తికి భగవన్నామ కీర్తనము ఒక్కటే మార్గము అని చెప్తున్నారు. అదే కలై నాస్త్యైవ నాస్త్యైవ గతిరన్యత, ఇంకా ఏమీ లేదు అది తప్ప. అంటే అన్యోపాయము లేదు, అన్యోపాయము లేదు, అన్యోపాయము లేదు అని అర్థం. నాస్త్యైవ నాస్త్యైవ గతిరన్యత అంటే అన్యోపాయం లేదు, అన్యోపాయం లేదు, అన్యోపాయం లేదు అంటూ 3 సార్లు చెప్పబడుతున్నట్టు. అంటే ఈ భగవంతుని యొక్క పవిత్ర నామం కంటే ప్రత్యామ్నాయము ఇంకొకటి లేదు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. మరి ఏంటి అంటే ఆ మహామంత్రం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని నిరంతరం. సో అయితే ఇంకా దీనికి చెప్పబడినటువంటి హరే కృష్ణ కలి సంతరణ ఉపనిషత్తులో ఈ విధంగా చెప్పబడుతుంది. ఇతి షోడశకం నాంనాం కలి కల్మషనాశకం నాశనం నాత పర తరోపాయః సర్వవేదేషు దృశ్యతే. ఇతి షోడశకం నాంనాం కలి కల్మషనాశనం నాత పరతరోపాయ సర్వవేదేషు దృశ్యతే. అంటే ఇంకా చెప్తున్నారు ఏంటంటే ఆ హరే కృష్ణ మహామంత్రం గురించి ఆ కలి సంతరణ ఉపనిషత్తులో ఈ విధంగా చెప్పబడింది. హరే కృష్ణ మహామంత్రపు 16 నామాలే సో ఇక్కడ ఆ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ చెప్పబడినటువంటి దాంట్లో ఆ 16 నామాలు ఉంటాయి. కలియుగ దృష్ట ప్రభావాన్ని ప్రతిఘటించడానికి ఏకైక నామం అంటున్నారు. అందుకే ఆ కలి సంతరణ ఉపనిషత్తులు ఇలా చెప్తుంది. ఇది షోడశకం నాంనాం. షోడశకం అంటే 16 నామాలు కలిగినటువంటి, ఇది షోడశకం నాంనాం 16 నామాలు కలిగినటువంటి కలి కల్మష నాశనం. అంటే ఇక్కడ ఈ కలియుగ దుష్ట ప్రభావాన్ని ప్రతిఘటించటానికి ఏకైక మార్గము. అలాగే ఇంకా ఉంటున్నారు, నాత పరతరోపాయ సర్వవేదేషు దృశ్యతే. అంటే ఈ అవిద్యా సాగరాన్ని, ఈ అజ్ఞానము నుండి బయటపడడానికి భగవన్నామ కీర్తనము తప్ప అన్యోపాయము లేదు. పరతరోపాయ అంటున్నారు. నాత పరతరోపాయ సర్వవేదేషు దృశ్యతే. అంటే అవిద్యా సాగరాన్ని దాటడానికి భగవన్నామ కీర్తనము తప్ప అన్యోపాయము లేదు అని సమస్త వేదములలో గాంచబడినది అని చెప్తూ ఉన్నారు కలి సంతరణ ఉపనిషత్తులో. సో అది ఇందులో ఇక్కడ ఇవ్వలేదు. సరే, శ్రీహరి నామాలను కీర్తించడమే కలియుగానికి యుగ ధర్మము
ఈ కీర్తన ప్రాధాన్యాన్ని అంతా ఇంత అని చెప్పలేము. ప్రతి ఒక్కరూ ఈ భగవన్నామాలను సాధ్యమైనంత వరకు జపించాలి. సాధారణంగా ఈ భగవన్నామాలను పలకడము 2 రకాలుగా ఉంటుంది. ఒకటి మృదంగ కరతలాలతో చెప్తూ ఉంటారు. సో, సాధారణంగా హరే కృష్ణ ఈ మృదంగ కరతలాలు ఉంటాయి. వీటితో మృదంగము మరియు కరతలాలతో చెప్తూ ఉంటాం. అంటే సాధారణంగా మహామంత్రం జపం చేస్తూ ఉన్నప్పుడు మీరు ఇస్కాన్ ఆలయాలకు వెళ్ళినట్లయితే చేస్తూ ఉంటారు. కరతలాలతో ఇలా ధ్వని చేస్తూ ఉంటారు. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. సో ఈ విధంగా కర్తలాలతో కూడా మనం ఈ నామం చేస్తూ ఉంటుంటారు. సో కాబట్టి ఈ నామాలను అలాగే కొంతమంది ఆ మృదంగాలతో పైన తర్వాత ఇంకా గట్టిగా చేస్తూ ఉంటాం. దాన్ని కీర్తన అంటాం. అలా కాకుండా ఇంకొకటి సాధారణంగా మనము ఈ జపమాల ఉంటుంది. కొంతమందికి ఆల్రెడీ ఐడియా ఉండి ఉండవచ్చు. సో ఈ జపమాలతో హరే కృష్ణ మహామంత్రాన్ని మనము చెప్తూ ఉంటాం. సో ఈ హరే కృష్ణ మహామంత్రాన్ని చెప్పడానికి ముందు పంచతత్వ మంత్రం చెప్తూ ఉంటాము. సో ఆ పంచతత్వ మంత్రం ఏంటంటే జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద అంటూ ఇక్కడ హెడ్ బీడ్ ఒకటి ఉంటుంది వేరే 108 కాకుండా దానిపైన పట్టుకుని చెప్తాము. సో ఇలా పట్టుకుంటూ ఉంటాం ఇది. సో ఇక జపం అదేమో కీర్తనం. ఆ కర్తలాలతోనూ లేదా మృదంగంతోనూ చేసేటువంటిది కీర్తనం. 2 కలిపి కూడా చేస్తూ ఉంటాం. ఇంకొకటి ఇలా చేస్తూ ఉంటాం. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఒక బీడ్ అయిపోతుంది. నెక్స్ట్ మళ్ళీ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. నెక్స్ట్ ఇంకొకటి ఇలా హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఇలా బీడ్స్ మార్చుకుంటూ పోతే మనకి నంబర్ తెలుస్తుంది. చివరికి ఇక్కడికి రాగానే అది 108 అవుతుంది. ఆ 108 అయిపోగానే మళ్ళీ పంచతత్వ మంత్రం చెప్పుకుంటాము. అంటే ఒక రౌండ్ అయినట్టు, ఒక మాల అయిపోయినట్లు చెప్తూ ఉంటుంటాం. సో ఇలాంటివి ఇస్కాన్లో మనకి సాధారణంగా భక్తులు చేయవలసిన 16 మాలలు రోజుకు చేయాలి అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా ఈ నామము శ్రీహరి నామం యొక్క ప్రాముఖ్యతను మనము తెలుసుకుంటూ ఉన్నాము. అలాగే జపం కూడాను ఈ దీనికి తేడా ఏంటంటే దగ్గరగా చేస్తే అది కీర్తనం అవుతుంది. అలా కాకుండా దాన్ని సింపుల్ ఇంతకుముందు చెప్పినట్లు మనకు మన చెవులకు వినిపించే విధంగా పక్క వాళ్ళకి డిస్టర్బ్ కాకుండా హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ చెప్పుకునేటువంటి విధానం. సో ఇక్కడ ఆ హరే కృష్ణ మహామంత్ర స్వభావం ఏమిటంటే చెప్తూ ఉన్నారు ఇక్కడ మనకి గురువులు. ఎవడైతే దానిని జపిస్తాడో అతడు వెంటనే శ్రీకృష్ణుని పట్ల ప్రేమను పొందుతారు అని చెప్పబడింది. అది చైతన్య చరితామృతంలో ఆదిలీలలో చెప్పబడినటువంటిది. హరే కృష్ణ మహామంత్రం జపం చేయడము శ్రద్ధావంతుడైనటువంటి ప్రతి కృష్ణ భక్తునికి అత్యంత ప్రధానమైనది అని చెప్తారు. మనము అనేక రకాలైనటువంటి సేవా కార్యాల్లో తనములకలై ఉండవచ్చు. అయినా ప్రతిరోజు మనము హరే కృష్ణ మహామంత్రాన్ని జపించడానికి కొంత సమయం కేటాయించాలి అని చెప్తారు. సో అందుకని ఈ నామాన్ని జపం చేయడానికి ఎన్ని మాలలు చేసేవనే దానికి మనం ఇంతకుముందు చెప్పినట్లుగా జపమాల మీద చేయాలి. ఇస్కాన్ సంస్థాపక ఆచార్యులు ప్రస్తుత యుగంలో శక్త్యావేశ నామ ప్రచారకులైనటువంటి కృష్ణ కృపామూర్తి శ్రీమద్ ఏసీ భక్తివేదాంత స్వామి ప్రభుపాదుల వారు దీక్షిత భక్తులు అంటే ఇనిషియేషన్ అయినటువంటి భక్తులు కనీసం 16 మాలల నామజపాన్ని చెయ్యాలి అని చెప్తారు. అంటే 16 × 108 సార్లు హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనేటువంటి
ఆ 16 నామాలను కలిగి ఉన్నటువంటి దాన్ని 108 సార్లు చెప్తే ఒక మాల అవుతుంది. సో, ఆ 16 మాలలు చేయాలి. అంటే 16 ఇంటూ 108 సార్లు ఆ మహామంత్రాన్ని చెప్పాలి అని నిర్ణయించినటువంటిది. ఆ 16కు తగ్గకుండా చేయాలి. ఇంకా ఎక్కువ చేసుకున్నా పర్వాలేదు. సో, ఇది ఆ విధంగా మనము నామము జపం చేయడము, ఆహ్, విషయాన్ని చూస్తూ ఉన్నాం. సో, ఇక ఈ నామం యొక్క ఆహ్, ఈ పవిత్రతను, ఈ నామం యొక్క దీని స్వభావము, దాని ఫలితము ఏమిటి అనేటువంటి విషయంలో మనకి ఇక్కడ సనాతన గోస్వామి మరియు ఆహ్, ష్ టచ్ స్టోన్ అనేటువంటి ఒక స్టోరీ ఇక్కడ మనకి ఇవ్వబడినటువంటి అంశము. అంటే మణి, సాధారణంగా చింతామణి లేదా మణి అని చెప్తాం. టచ్ స్టోన్ అంటే. సో, ఇది మనకి భాగవతంలో వస్తుంది. అంటే భాగవతంలో రావడం అంటే నేరుగా కాదు. మనకి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు భాష్యంలో ఈ స్టోరీ చెప్తారు. ఏమిటంటే కాశీ, వారణాసిలో ఒక బ్రాహ్మణుడు ఉండేవాడట. ఆ బ్రాహ్మణుడు ఒకసారి శివుడిని ఇలా ప్రార్థిస్తాడట. "ఓ శివ, నా కూతురికి పెళ్లి చేయాలి అని అనుకుంటున్నాను. కానీ ఆమె వివాహం చేయడానికి సరిపడంత డబ్బు నాకు లేదు. నా దగ్గర లేదు. దయచేసి నాకు ఆ డబ్బు ఏర్పాటు చేయండి, ఇవ్వండి" అని అడుగుతాడట. సో, శివుడు అతనితో చెప్తాడట. అప్పుడు శివుడు ప్రత్యక్షమై ఆ బ్రాహ్మణుడు, వారణాసిలో ఉన్నటువంటి బ్రాహ్మణుడితో అంటాడట, "ఓ బ్రాహ్మణ, బృందావనానికి వెళ్ళు. అక్కడ శ్రీల సనాతన గోస్వామి అనేటువంటి ఆయన ఉంటాడు. ఆయన్ని కలవండి. మీ కుమార్తె వివాహానికి మీకు కొంత సంపద ఇవ్వమని మీరు ఆయనని అడగవచ్చు" అని చెప్పాడట. సో, మనకి భగవద్గీత కూడా విన్నాం కదా! హరే కృష్ణ, గుర్తుండి ఉంటే నేను చెప్పినటువంటి పదాలేమైనా. సో, ఆయన భగవద్గీతలో మనకి చెప్పినటువంటి అంశం ఏంటంటే, ఆయన చెప్తాడు, "ఓ అర్జున, ఈ భౌతిక ప్రపంచంలో జనులు త్వరగా ప్రాపంచికమైనటువంటి లాభాలను పొందాలి అనేటువంటి ఉద్దేశ్యంతో ఇతర అన్యది అంటే ఆహ్, దేవతా అర్చన చేస్తూ ఉంటుంటారు. డెమిగాడ్ వర్షిప్ గురించి చెప్తారాయన. సో, ఎందుకంటే వారు వెంటనే వారి యొక్క కోరికలు, భౌతికమైనటువంటి కోరికలను నెరవేరుస్తారు. కానీ అవన్నీ నా ద్వారానే ఇవ్వబడుతూ ఉన్నాయి అని చెప్తాడు. సో, ఇక్కడ శివుడు కూడా అలాగే ఎంతో తొందరగానే ప్రసన్నుడవుతాడు. కోరినటువంటి కోరికలన్నిటిని కూడా, భౌతికమైనటువంటి కోరికలన్నిటిని కూడా తీర్చేటువంటి వాడు శివుడు. సో, కాబట్టి శీఘ్రమే ఆ శివుడు ప్రసన్నుడమవటము, అలాగే ఇక అలా కోరుకునేటువంటి జనులందరూ కూడా భగవద్గీతలో చెప్పబడింది అల్పజ్ఞులు అని చెప్తారు. కృష్ణ భగవానుడు చెప్తారు. సో, కాబట్టి అందుకే సాధారణంగా శివుడిని లేదా ఇంకా ఇక్కడ ఉన్నటువంటి ఇతర దేవతలను అర్చన మనం చేస్తూ ఉండేటువంటిది. సో, కాబట్టి వారు అతి శీఘ్రంగానే ప్రసన్నుడై ఎటువంటి ఆలోచనలు లేకుండానే తన భక్తులకు వరములు ఇచ్చేటువంటి వారు అని చెప్తారు. అందుకే భాగవతంలో శివుడిని మేడుష్టమ అని పిలువబడింది అని చెప్తారు. లౌకికులు భౌతిక లాభాలను పొందడానికే తాపత్రయపడుతూ ఉంటారు. అంటే లౌకిక విధానాలు, అలౌకికం కాకుండా లౌకికమైనటువంటి వాటిని. సో, ఈ లౌకికులు భౌతిక లాభాలను పొందడానికి తాపత్రయపడుతూ ఉంటారు. కానీ ఆధ్యాత్మిక లాభం కొరకు కాదు అని చెప్తారు. సో, ఆధ్యాత్మిక లాభము పొందేటువంటిది కృష్ణ భగవానుడు ద్వారా మాత్రమే. అందుకే ఆయన చెప్తారు, దేవతలను అర్చించేవారు దేవతాలోకాలకు వెళ్తారు. పితరులు అర్చించేవారు పితృలోకాలకు వెళ్తారు. భూత ప్రేతాలను అర్చించేవారు వారిలోనే జన్మిస్తారు. కానీ నా భక్తులు నా ధామం చేరుకుంటారు అర్జున అని చెప్తారు కదా అక్కడ. సో, అలాగే ఇక్కడ
కొన్ని మార్లు శివుడు కూడా ఆధ్యాత్మిక జీవితమునందు గొప్ప వరములు నిచ్చువాడు కావడం చేత ఆయన ఇలా వరాలు ఇస్తూనే ఉంటాడని చెప్తారు. సో అందులో ఇంతకుముందు చెప్పినట్లుగా పూర్వము బ్రాహ్మణుడు శివుడిని అర్చించి వరం కోరినప్పుడు శివుడు ఆ సనాతన గోస్వామి దగ్గరికి వెళ్ళమని చెప్తాడు. ఇక అప్పుడు ఆ బ్రాహ్మణుడు హరే కృష్ణ. సో శివుడిని ఆయన అర్చించగా ఆ పేద బ్రాహ్మణుని యొక్క ఆ పూజలకు మెచ్చినటువంటి శివుడు ఇక వెంటనే ఆ వరములు కోరినటువంటి సనాతన గోస్వామి చెంతకు వెళ్ళమని ఆదేశిస్తాడు. ఆ తర్వాత ఆ భక్తుడు అంటే ఆ బ్రాహ్మణుడు ఎవరైతే ఉన్నాడో పేద బ్రాహ్మణులో కాశీ వారణాసిలో ఉన్నటువంటి ఆ బ్రాహ్మణుడు సనాతన గోస్వామి దగ్గరికి వెళ్తాడట. వెళ్ళి సో వెళ్ళినటువంటి ఆ సందర్భం అక్కడ సో ఇక కాలినడకనే బృందావనానికి వెళ్తాడట. అక్కడ సనాతన గోస్వామి అనే వ్యక్తి ఆసూకి కోసము గ్రామస్తులను అడిగితే వారందరికీ ఆయన అక్కడ తెలిసి ఉంటుంది కాబట్టి ఆ బృందావనంలో ఆయన యొక్క నివాసాన్ని చూపెడతారట. ఆ చూపెట్టినటువంటి సందర్భం సనాతన గోస్వామిని ఆ యమునా నది దగ్గర భజన సాధన చేస్తూ ఉన్నటువంటి ఆ కాళీ అనేటువంటి ప్రదేశంలో ఉంటాడట. అక్కడ ఆయన భజన సాధన చేస్తూ అంటే భజన చేస్తూ ఉన్నటువంటి సందర్భంలో అక్కడికి ఆ ప్రాంతం అంతా కూడా ఇసుకతో నిండి ఉన్నటువంటిది. ఆయన చిన్న లుంగి మాత్రమే ధరించి ఉంటారు అని చెప్తారు. ఇక అతను కొద్ది మొత్తంలో ప్రసాదం కోసం ఇంటింటికి అడుక్కునేవాడు. మరియు ఉప్పు లేకుండా ఒక పొడి చపాతీ మాత్రమే తన భోజనంగా తీసుకునేటు అంటే ఒక సాధువుగా ఉండేటువంటి సనాతన గోస్వామి అనేటువంటి ఆయన యొక్క స్వభావాల గురించి కూడా మనకి ఇక్కడ చెప్తున్నటువంటి అంశం. సో ఇక బ్రాహ్మణుడు ఆయన యొక్క కుటీరానికి వెళ్తాడు. అంటే ఆ సనాతన గోస్వామి దగ్గరికి వెళ్ళడము. వెళ్ళి అంటాడు, బ్రాహ్మణుడు సనాతన గోస్వామి దగ్గరికి వెళ్ళి, నేను శంకర మహాదేవ అయినటువంటి శివుడు వద్దకు వెళ్ళాను. అతని దగ్గరికి వెళ్తే ఆయన నిన్ను కలవమన్నాడు. నా కుమార్తె వివాహానికి కొంత సంపద ఇస్తావు నువ్వు అని చెప్పాడు. సో కాబట్టి సో అప్పుడు సనాతన గోస్వామి అంటాడట, నా దగ్గర ఏం ఆస్తులు ఏమీ లేవు. నా దగ్గర సాధారణమైనటువంటి ఒక ఆశ్రమం, గుడిసెలాగా ఉండేటువంటి ఒక ఆశ్రమం ఉంటుంది. మరి ఉత్తమమైనటువంటి వరదానానికై శివుడు నీ దగ్గరికి పంపాడు. సో అయితే సనాతన గోస్వామి దగ్గర ఒక చింతామణి ఉండేటిదట. ఆయన దానిని ఒక చెత్త కుప్పలో పడవేసి ఉంటారట. కానీ ఆ బ్రాహ్మణుని అభ్యర్థన విని ఆయన దానిని అతనికి ఇచ్చివేస్తాడట. ఎందుకంటే ఇక నా దగ్గర ఏమీ లేదు, కానీ అంతకుముందు ఒక చింతామణి ఉండేది. మరి ఆ చింతామణిని నేను ఎక్కడో డస్ట్‌బిన్ చెత్త దాంట్లో వేశాను. కొన్ని స్టోరీలు ఏం చెప్తారంటే ఆ యమునా నది యొక్క ఉసుక దిబ్బల్లో వేశాను అని చెప్తూ ఉంటారు. సరే ఎక్కడైతే ఏంది ఉపయోగించుకోకుండా వ్యర్థంగా ఉండేటువంటి ప్రదేశంలో పడనేసినటువంటి పరిస్థితి. అయితే ఆ బ్రాహ్మణుడు అడిగితే చెప్తాడట, మరి అక్కడికి వెళ్ళి వెతుక్కొని చూడండి, అది నాకు సరిగ్గా ఎక్కడేసానో గుర్తులేదు, కానీ మీరు వెళ్ళి చూసుకుంటే అది దొరుకుతుంది మరి అని చెప్తాడట. సో ఇక ఆ బ్రాహ్మణుడి యొక్క అభ్యర్థనను విని ఆయన దానికి ఇక ఇచ్చివేయడానికి సంతుష్టులై ఇక ఆయనకి అది ఆ తర్వాత ఆ బ్రాహ్మణునికి అది దొరుకుతుంది. సో దాన్ని ఆభరణాన్ని కనుక్కుంటాడు, ఆ చింతామణిని కనుక్కోవడం. సో ఇక దానిని గ్రహించి ఆ బ్రాహ్మణుడు మిగుల సంతుష్టుడైతాడట. మొదట కోరినంత బంగారమును అతడిప్పుడు ఆ మణిని ఇనుముకు తాకించి పొందగలడు. దాని యొక్క గొప్పతనం ఏంటంటే ఇనుముకి
ఆ మణిని తాకించినట్లయితే అదంతా కూడా బంగారం అవుతుంది. చింతామణి కోరికలను నెరవేర్చేటువంటి మణి అన్నట్టు అది. సో కాబట్టి ఆ బ్రాహ్మణుడు ఎంతో సంతుష్టుడైతాడు. కోరినంత బంగారాన్ని అతను తయారు చేసుకోవచ్చు కదా! అప్పుడు ఆ మణిని ఇనుముకు తాకించి పొందగలడు. ఆ విధంగా అతడు మిక్కిలి సంతుష్టుడై సనాతన గోస్వామి నుండి సెలవు తీసుకొని ఇక బయటకొస్తాడు. కానీ కొంత తడవుకు అతడు ఈ చింతామణి పరమ ఉత్తమమైనటువంటి వరదానమైనట్లయితే సనాతన గోస్వామి దీనిని నేల చెత్త కుప్పలో ఎలా పడేశారు, లేదా ఇసుక దిబ్బలలో ఎలా పడేశాడు. ఆయన అది తీసుకొని సంతోషపడ్డాడు. ఎందుకంటే దీన్ని ఆ ఇనుముతో తాకిస్తే చాలా బంగారం అవుతుంది కాబట్టి తాను కోరుకున్నవన్నీ నెరవేరితే తన కూతురు వివాహం చేయొచ్చు అనుకున్నాడు. సో మొదట ఎంతో కృతజ్ఞతతో ఉన్నాడు. అయితే అతనికి కొంత సమయం తర్వాత తిరిగి ఇంటికి వెళ్తూ ఉన్నటువంటి ఆ సమయంలో దారిల మధ్యలోనే డబ్బుపై దురాశ మరికొంత పెరిగిపోయింది. అయితే అప్పుడు అనుకుంటాడట, మరి ఈ చింతామణే పరమ ఉత్తమమైనటువంటి వరదానమైనట్లయితే ఈ చింతామణి ద్వారా ఇనుమును బంగారంగా మార్చగలుగుతున్నాడు. మరి అటువంటి ఈ చింతామణి వరదానమైనటువంటి ఈ చింతామణిని సనాతన గోస్వామి నేల చెత్త కుప్పలో ఎందుకు పడేశాడు? ఆ చింతామణి ఎందుకు ఆ ఇసుక దిబ్బలలో పడేశాడు? సో అంటే దానివల్ల ఉపయోగం లేదు. ఇంకా విలువైనటువంటి ఆభరణాలు అతని వద్ద ఉండి ఉండాలి అని ఆలోచించడం మొదలుపెట్టాడట. సో దీన్ని చెత్త కుప్పలో లేదా ఇసుక దిబ్బల్లో పడేశాడు కదా అనుచు చింతింపసాగింది. ఆ ఆలోచన కలిగినంతనే అతడు తిరిగి గోస్వామి చెంతకు చేరాడట. మళ్ళీ వెనుకకు వెళ్ళి ఆ గోస్వామిని దగ్గరికి వెళ్తాడు. వెళ్ళగానే మళ్ళీ ఎందుకు వచ్చావు? మరి నువ్వు అడిగింది నేను ఇచ్చాను కదా అడిగితే అప్పుడు ఆ బ్రాహ్మణుడు అంటారట, స్వామి ఈ చింతామణియే పరమశ్రేష్టమైనచో దీనిని నీవు ఇసుక దిబ్బలో లేదా చెత్త కుప్పలో ఎందుకు పడవేస్తేవి అని ప్రశ్నించాడట. ఈ ప్రశ్నకు బదులుగా గోస్వామి అంటే ఈయన ఉద్దేశం ఏంటి? ఇదే నీకు ఇంత విలువైనటువంటి దాన్ని నువ్వు చెత్తలో పడేసావంటే దీనికంటే విలువైనది. మనం ఎప్పుడైనా కానీ మన దగ్గర ఏదైనా ఒక దాన్ని వదిలేయాలంటే దానికంటే విలువైనది మన దగ్గర ఉంటే వదిలేస్తాం కదా! మరి ఇక్కడ కూడా ఈయన అదే అడిగాడు. చింతామణి నీవు పరమశ్రేష్టమైనట్లయితే నువ్వు దాన్ని చెత్త కుప్పలలో లేదా ఇసుక దిబ్బల్లో పడేసావు కదా! అంటే నీ దగ్గర ఇంతకంటే విలువైన ఆభరణాలు మీ దగ్గర ఉండి ఉండాలి అని అడిగాడట. అప్పుడు ఇక సనాతన గోస్వామి అంటాడట, నిజమునకు ఇది ఉత్తమమైనటువంటి వరదానం కాదు. ఇది నువ్వు అన్నట్లు కరెక్టే. నువ్వు అడిగినట్లుగా ఈ నీకు ఇచ్చినటువంటి చింతామణి మణి ఏదైతే ఉందో అది ఉత్తమమైనటువంటి వరదానము కాదు. కానీ నీకు ఉత్తమమైనటువంటి వరదానమును నీవు గ్రహించడానికి సిద్ధంగా ఉన్నావా అని అడిగాడట. ఎవరు? సనాతన గోస్వామి ఆ బ్రాహ్మణుడిని. దానికి సమాధానంగా బ్రాహ్మణుడు అంటాడట, స్వామి పరమశ్రేష్టమగు వరదానం కొరకే శివుడు నన్ను మీ చెంతకు పంపినాడు కదా! మరి నాకు అది ఇవ్వకుండా ఇది ఇచ్చేసి ఇంకా శ్రేష్టమైనటువంటి పరమశ్రేష్టమైనటువంటి వరదానాన్ని మీ దగ్గరే ఉంచుకున్నారేంటి? మీరు ఇస్తా అంటే నేనెందుకు తీసుకోను అన్నట్లుగా అంటాడు. ఏమంటున్నాడు? స్వామి పరమశ్రేష్టమైనటువంటి వరదానం కొరకే కదా శివుడు నన్ను మీ చెంతకు పంపాడు అని పలికెనుడట. ఎవరు? బ్రాహ్మణుడు. ఇక అది వినినటువంటి గోస్వామి అంటాడట, ముందు ఆ చింతామణిని నీటిలో పడవేసి రమ్మని పలికాడట. మళ్ళీ ఆ ఇసుక దిబ్బల్లోనే నీటిలో యమునా నదిలో పడేసి రావయ్యా అన్నాడట. బ్రాహ్మణుడు వెళ్ళి అలాగే చేసి వచ్చాడట. సనాతన గోస్వామి ఆయనకి
సో ఇక సనాతన గోస్వామి అతనికి హరే కృష్ణ మహామంత్రాన్ని ఉపదేశించారట. సో ఆ హరే కృష్ణ మహామంత్రాన్ని ఉపదేశించారట. ఆ విధంగా శివుని వరదానము చేత బ్రాహ్మణుడు కృష్ణ భక్తుని సాంగత్యము బడిచి హరే కృష్ణ మహామంత్ర దీక్షితుడయ్యాడు అని చెప్తారు. సో ఇక హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ హరే కృష్ణ మహామంత్ర దీక్షితుడై ఇక నిరంతరం కూడా ఆ దీక్షలో నిమగ్నముడై ఉన్నారు అని చెప్తూ ఉంటారు. సో ఇక ఆ విధంగా ఆయన మంత్ర దీక్ష తీసుకొని ఇక ఆయన చెప్తారు సనాతన నా దగ్గర ప్రాపంచికమైనటువంటి ఆభరణాలు లేవు, కానీ నా దగ్గర పరమార్థిక రత్నాలు ఉన్నాయి. కృష్ణుడు మరియు శ్రీ రాధా యొక్క రత్నం అతి తక్కువ సమయంలో మీ వద్దకు వస్తుంది, కాబట్టి ఇక్కడే ఉండండి. మీ కుమార్తె వివాహము స్వయం చాలకంగా జరుగుతుంది, ఇక్కడే ఉండండి, హరే కృష్ణ జపం చెయ్యండి అంటూ ఆ బ్రాహ్మణుడికి ఉపదేశాన్ని ఇచ్చి చాలా ఉన్నతమైనటువంటి సాధువుగా తయారు చేశారు అని చెప్తారు. అది నామ జపం యొక్క మహిమ. సో అలాగే ఇంకా ఆ నామం గురించి మరొక శ్లోకం మనం చూసినట్లయితే, హరే కృష్ణ. సో ఇక్కడ మరలా శ్రీమద్ భాగవతంలో ఉన్నటువంటి ఒక శ్లోకము మనకి కృష్ణుడిని గురించి చెప్తూ ఉంటారు. అంటే ఆ నామం యొక్క మహిమ గురించి మనము తెలుసుకునేటువంటిది. కృష్ణ వర్ణం త్విషా కృష్ణం సాంగోపాంగాస్త్ర పార్షదం యజ్ఞై సంకీర్తన ప్రాయైర్యజంతి సుమేధసః. అంటే దీని అర్థం ఏంటంటే, కలియుగమునందు బుద్ధిమంతులగు జనులు నిరంతరము కృష్ణ నామములను ఉచ్చరించునట్టి భగవద అవతారమును సామూహిక హరినామం సంకీర్తనము ద్వారా హర్చింతురు. అతడు శ్యామల వర్ణుడు కాకపోయినను స్వయంగా శ్రీకృష్ణుడే అయి ఉన్నాడు. అనుయాయులతో, సేవకులతో, అస్త్రములతో, పార్షాదులతో అతడు కూడియుండును అంటూ చైతన్య మహాప్రభువుల గురించి ఉన్నటువంటి సందర్భం మనకి ఇక్కడ తెలియజేస్తూ ఉన్నారు. హరే కృష్ణ. సో అందరూ కూడా రెడీగా ఉంటే మహామంత్ర జపం చేయవచ్చు. హరే కృష్ణ. సో అందరూ స్టార్ట్ చేయండి. మొదట హరే కృష్ణ మహామంత్రం పెడుతున్నాను, ఒక నిమిషం. హరే కృష్ణ. సో ఇది లైవ్ ఆపేసి చేద్దాం, అది ఒక నిమిషం.